ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، އަޅުގަނޑުމެންނާ ދެން އެންމެ އަވަހަށް ބައްދަލު ކުރަން މިވަނީ މި އަހަރުގެ ބަރަކާތްތެރި ރަމަޟާން މަސް. ރަމަޟާން މަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މައްސަރެއްގަ އަޅުގަނޑުމެން މުސްލިމުންގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެއްވި މަސް. ރަމަޟާން މަހަކީ އެ މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލެއްވި މަސް. ރަމަޟާން މަހަކީ އެ މަހުގަ އަޅުގަނޑުމެންނަށް ބަދުރުގެ މައިދާނުގަ ނަޞްރާ ކާމިޔާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވި މަސް. ރަމަޟާން މަހަކީ އެ މަހުގަ މައްކާ ފަތަޙަވެގެން ދިޔަ މަސް. އަދިވެސް މިފަދަ އެތައް ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހާ ބެހޭގޮތުން ބުނެވިދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި މާތްވެގެންވާ، މި މަތިވެރިވެގެންވާ ރަމަޟާން މަހަށް އަޅުގަނޑުމެންގެ ނަފްސުތައް ތައްޔާރު ކުރަން އެބަޖެހޭ. އެކަމަށް އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ފަހި ފުރުޞަތަކީ ޝަޢުބާން މަހުގެ ރޭތަކާ ދުވަސްތައް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކަލޭގެފާނުގެ ޞަޙާބީންނާ އަދި އެބޭކަލުންނަށް ތަބާވި މި އުއްމަތުގެ އިސްވެ ގޮސްފާވާ ސަލަފުން ޞާލިޙުންގެ ބޭކަލުން ވަނީ ޝަޢުބާން މަސް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރައްވާފަ. ގިނަގިނައިން ރޯދަ ހިފުމާ އަދި ކީރިތި ޤުރުއާން އިތުރަށް ކިޔެވުމުގަ އެބޭކަލުން ވަނީ ހީވާގިވެގެންވާ ނަމޫނާތަކެއް އަޅުގަނޑުމެންނަށް ދޫކުރައްވާފަ. ރިވާވެގެން އައިސްފާވޭ، ސަލަފުއް ޞާލިޙުންގެ ބޭކަލުންގެ ތެރޭގަ ޝަޢުބާން މަސް ބައްދަލުކޮށްފި ކަމަށް ވާނަމަ، އެބޭކަލުން މަސައްކަތުގަ ހީވާގިވެ ޝާމިލުވާ ވަރަށް ވުރެން ބޮޑަށް ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ޝަޢުބާން މަހުގެ ދުވަސްތައް ހޭދަކުރާ ކަމަށް. ބައެއް ބޭކަލުން އެބޭކަލުން އާމްދަނީ ހޯދުމަށް ބޭނުންކުރާ ނުވަތަ ކުރާ މަސައްކަތްކަމަށްވާ ވިޔަފާރިކުރުން ހުއްޓާލައްވާ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ދުވަސްތައް އަދި ވަގުތުތައް ހޭދަކުރާ ކަމަށް. އެހެންވެ، ޝަޢުބާން މަސް މީގެ ކުރީގަ ސިފަކުރެވިގެން ގޮސްފާވަނީ ޝަހުރުލް ޤުއްރާ، އާދެ، ކީރިތި ޤުރުއާން ކިޔަވާ މީހުންގެ މަހުގެ ގޮތުގަ. އެހެންވީމާ، ރަމަޟާން މަހަށް އަޅުގަނޑުމެންގެ ނަފްސުތައް ހޭނުމަށްޓަކާ، އަޅުގަނޑުމެން ރަމަޟާން މަހަށް އަޅުގަނޑުމެންގެ ނަފްސުތައް ތައްޔާރު ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން ޝަޢުބާން މަހު ކީރިތި ޤުރުއާނަށް ޚާއްޞަ ސަމާލުކަމެއް ދިނުމަކީ ވަރަށް އެދެވިގެންވާ ކަމެއް. ކީރިތި ޤުރުއާން ކިޔަވާ، ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން ޝަޢުބާން މަހުގަ ގިނަގިނައިން ސުންނަތް ރޯދަ ހިފަން އެބަޖެހޭ. ސުންނަތް ރޯދަ ހިފުމަކީ އެއީ ފަރުޟު ރޯދަ އަޅުގަނޑުމެންނަށް ހިފަން ލިބޭ އިތުރު ފަސޭހަ ކަމެއް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަރަށް ގިނައިން ޝަޢުބާން މަހު ރޯދަ ހިއްޕެވި. ހަމަ އެގޮތަށް ޝަޢުބާން މަހުގަ އަޅުގަނޑުމެންގެ ނަފްސުތައް ރަމަޟާން މަހަށް ތައްޔާރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް ޞަދަޤާތް ދޭ ބައެއްގެ ގޮތުގަ މަސައްކަތް ކުރެވިދާނެ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ރަމަޟާން މަހުގަ ގިނަގިނައިން ޞަދަޤާތް ކުރައްވާ ކަމަށްވޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަކީ ވެސް ރަމަޟާން މަހުގަ ޞަދަޤާތް ގިނައިން ކުރުމަށްޓަކާ ޝަޢުބާން މަހުން ފެށިގެން ޞަދަޤާތް ދޭ ބަޔަކަށް ވަމާތޯ؟ އަޅުގަނޑުމެންނަށް އިއްތިފާޤަކުން މިއަހަރުގެ ޝަޢުބާން މަސް ބައްދަލުކޮށްފާ މިވަނީ އިސްލާމީ އުއްމަތުގެ މުހިއްމު ދެ ގައުމެއް ކަމަށްވާ ތުރުކީ ވިލާތާ ސޫރިޔާޔަށް ބިންހެލުމެއް އައިސްފާވާ ހިތާމަވެރި ވަގުތުތަކުގަ. އެހެންވީމާ، އަޅުގަނޑުމެން މި ޝަޢުބާން މަހު އަޅުގަނޑުމެންގެ ތެރެއިން ހާލުގަ ޖެހިފާވާ އެ ނިކަމެތި މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އަޅުގަނޑުމެންގެ ރަމަޟާން މަހު ތައްޔާރުވުމުގެ ގޮތުން ކަނޑައަޅާފާވާ ބަޖެޓުން ކޮންމެވެސް މިންވަރެއް ހޭދަކުރުމަކީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށްގެ ނަފްސު ރަމަޟާން މަހަށް ތައްޔާރު ކުރުމުގެ ގޮތުން ކުރެވިދާނެ ވަރަށް މުހިއްމު ކަމެއް. ލޮބުވެތި އަޚުންނޭ، މިފަދަ އެތައް ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް މި ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން ކުރެވިދާނެ. ވީމާ އަޅުގަނޑުމެންނަކީ ވެހޭތާ ފެން ނަގާ ބުއްދިވެރިންނަށް ވާންވީ. ޝަޢުބާން މަހުގެ ދުވަސްތަކާ ރޭތައް ހެޔޮގޮތުގަ ބޭނުންކޮށްފި ކަމަށްވާނަމަ، އިރާދަކުރެއްވިޔާ މި އަހަރުގެ ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ލިބޭނެ ވަރަށް ކާމިޔާބު، ވަރަށް އުފާވެރި ދުވަސްތަކަކަށް ވެގެން ދާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ގަބޫލުކުރާ ބައެއް ކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަށް ޝަޢުބާން މަހުގެ ދުވަސްތަކާ ރޭތައް ހެޔޮގޮތުގަ ބޭނުން ކުރުމުގެ ތައުފީޤު މިންވަރު ކުރެއްވުން. އަދި އަޅުގަނޑުމެން އެންމެނަށް ބަރަކާތުން ފުރިގެންވާ ރަމަޟާން މަހާ ބައްދަލުކޮށް، އެ މަހުގެ ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤު މިންވަރު ކުރެއްވުން.